దానికి ఇంకా మెరుగులు దిద్దుతూ దాన్ని జగన్కు చెబుదాం అని చెప్పి ఏకంగా ముఖ్యమంత్రికి మీకు రాని పరిస్థితులు ఎక్కడైనా ఉంటే ఉన్నాయి అని చెప్పి ఎక్కడైనా అనిపించిన న్యాయం నేరుగా జగనన్నకే చెబుతాం, నేరుగా మీ ముఖ్యమంత్రికే చెబుతాం అని ఒక గొప్ప ఆలోచన, ఒక గొప్ప కార్యక్రమం ద్వారా మళ్ళీ ఈరోజు ప్రజల ముందుకు మంచి కార్యక్రమం తీసుకొస్తా ఉన్నాం. మారుమూల గ్రామాల నుంచి జిల్లా స్థాయి వరకు కూడా అంతటా కూడా కలెక్టర్ల దగ్గర నుంచి మున్సిపల్ కమిషనర్ల దాకా, మున్సిపల్ కమిషనర్ దగ్గర నుంచి గ్రామ సచివాలయాల దాకా కూడా అన్ని స్థాయిలో కూడా అందరినీ కూడా భాగస్వాములుగా చేస్తూ ఈ కార్యక్రమాన్ని చేస్తాము. ఈరోజు ఈ జగనన్నకు చెప్దాం అనే ఈ కార్యక్రమంలో మనం తీసుకొచ్చిన ఇంకా మెరుగులు ఏమిటి అని చెప్పి చూస్తే, ఎక్కడైనా కూడా ఏ సమస్యకైనా కూడా ప్రయత్నం చేసినా కూడా పని జరగని పరిస్థితుల్లో ఉన్న అటువంటి సమస్యలకు ఏదైనా కూడా ఒక క్వాలిటీ రిడ్రెసల్, సమస్యకు పరిష్కారం చూపించేటప్పుడు ఆ సమస్యకు పరిష్కారం చూపించిన తర్వాత అటువైపున ఉన్న ఆ మనిషికి మనం చూపించిన ఈ సమస్య పరిష్కారం ద్వారా సంతోషాన్ని కలిగించే ఆ మనిషి ముఖంలో చిరునవ్వులు చూడాలి అని తపన తాపత్రయంతో ఈ కార్యక్రమాన్ని ఇంకా మెరుగుదిద్దడం జరిగింది. అంటే క్వాలిటీ ఆఫ్ రిడ్రెసల్ ఇంకా మెరుగుపరుస్తూ ఈ కార్యక్రమానికి మెరుగులు దిద్దుతూ తీసుకొచ్చిన కార్యక్రమం. కమ్యూనిటీ సమస్యల పరిష్కారానికి అంటే ఎన్ఆర్ఈజిఎస్, ఈజీజీఎంపీ ఇవే